بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ރައްޔިތުން މަޖިލީސްގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މި ފިޔަވަޅު މައްޗަށް ތެދުވެ މިހިރީ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ހާ، ދައުލަތުގެ މާލިއްޔަތު ގާނޫނުގެ 32 ވަނަ މާއްދާގެ ހާއިން އަޅުގަނޑާ މަތިކޮށްފައިވާ އެންމެ މުހިއްމު ޒިންމާ އަދާކުރުމުގެ ގޮތުން، 2026 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓް ބަޔާން މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅުމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު 17 ނޮވެމްބަރު 2023ގައި ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ބައިނަލްއަގުވާމީ މާލީ އިދާރާތަކުން އައީ ދިވެހިރާއްޖެ ބަނގުރޫޓުވާނެ ކަމުގެ ރަނގަބީލު އަޅަމުން. އިންޓަރނޭޝަނަލް މަނިޓަރީ ފަންޑާ ވޯލްޑް ބޭންކުން ފާހަގަކުރަމުން އައީ ދިވެހިރާއްޖެ އޮތީ at high risk of debt distress ކަމުގައި، މާލިއްޔާ ހިންގުމުގެ އަސާސްތަކުން އެކަހެރިވެ، ރޭވުންތެރިކަމެއް ނެތި ހިނގަމުންދިޔަ ފިސްކަލް ޕޮލިސީގެ ނަތީޖާއެއްގެ ގޮތުން، ދައުލަތުގެ މާލިއްޔާ ނުކަތާ މިންވަރަށް ބޮޑެތި ޑެފިސިޓް ބަޖެޓް ހުށަހަޅަމުން ދިޔަ، ސަޕްލިމެންޓްރީ ބަޖެޓް ހުށަހަޅައިގެން ވިދިވިދިގެން ގިނަ އަހަރުތަކެއްގައި ސަރުކާރު ހިންގުމުގެ ނަތީޖާއަކަށްވީ ދަރަނީގެ ދެމެހެއްޓެނިވިކަމާއި މެކްރޯ ފިސްކަލް ސްޓެބިލިޓީ ގެއްލިގެން ދިޔުން. ހަމަ އެހެންމެ ބޭރުގެ ފައިސާއިން ކޮންމެހެން ހޯދަން ޖެހިފައިވާ ފައިނޭންސް ހޯދުމަށް އޭރު ސަރުކާރު ނުކުޅެދިގެން ދިޔުމުގެ ސަބަބުން، 2023 ވަނަ އަހަރުން ފެށިގެން ދައުލަތުގެ ރަސްމީ ރިޒާވް ފަހުގެ ތާރީހެއްގައި ދަށަށް ނުދާހާ ބާރުމިނުގައި ދަށަށް ގޮސްފައިވޭ. 2023 ވަނަ އަހަރު ނިމުނުއިރު ދައުލަތުގެ ރަސްމީ ރިޒާވް ހުރީ 591 މިލިއަން އެމެރިކާ ޑޮލަރަށްވުރެ ދަށަށް ގޮސްފައި. ދިވެހިރާއްޖޭގެ ފިސްކަލް އަދި އެކްސްޓާނަލް ސެކްޓަރ ޕޮޒިޝަން އިންތިހާ ބަލިކަށިވުމުގެ ސަބަބުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒައާމަތުގެ ވެރިކަން ހަވާލުވެވަޑައިގަތުމުން މެކްރޯ އިކޮނޮމިކް ހާލަތު އޮތީ ނުހަނު ނާޒުކު ފައްތަރެއްގައި. 2017 ވަނަ އަހަރު ދުނިޔޭގެ އިންޓްރެސްޓް ރޭޓް ދަށުގައި ހުރި ދުވަސްވަރު ދިވެހިރާއްޖޭގެ ސަރުކާރުން ބޮޑު އިންޓްރެސްޓް ރޭޓުގައި ވިއްކި ބޮންޑް ރީފައިނޭންސް ކުރުމަށާ ހަރަދު ފައިނޭންސް ކުރުމަށް މިދިޔަ ސަރުކާރުން 2021 ވަނަ އަހަރު ބޮޑު އިންޓްރެސްޓް ރޭޓުގައި ސުކޫކު ވިއްކި. އެ ސުކޫކު އަންނަ އަހަރު އަނބުރާ ދެއްކުމުގެ ބިޔަ ޒިންމާވެސް މި ސަރުކާރުން އުފުލަން ޖެހޭ. އެއްވެސް ރޭވުންތެރިކަމެއް ނެތި މަޝްރޫއުތައް އެވޯޑް ކުރުމާއި، ވަކިން ހާއްސަކޮށް މަސައްކަތުގެ ފަންނީ އަދި މާލީ ގާބިލުކަން ނެތް ކުންފުނިތަކަށް މަޝްރޫއުތައް އެވޯޑް ކުރުމުގެ ނަތީޖާއަކީ، ވަކި އުސޫލުތަކެއްގެ ތެރެއިން ބިލްތައް ފައިސާ ދައްކަމުން ދިޔަ ނިޒާމަށް ބުރޫއަރާ މަޝްރޫއުތައް މަޑުޖެހި ހުއްޓިފައި ހުރުން. އަޅުގަނޑުމެން ސަރުކާރުން މި ހާލަތް ރަނގަޅަށް ދެނެގަނެ، އަވަސްވެ ގަތީ މިކަން ވާރުތަވި ހާލަތުން އަރައިގަތުމަށް. ދައުލަތުގެ މާލިއްޔަތު ކަން ކޮޅަށްޖަހާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ދުވެލި ކުރިއަރައިގެން ދާނެ މަގެއް ބައްޓަން ކުރުމަށް. މިގޮތުން މި އިއްޒަތްތެރި މަޖިލީހަށް އަޅުގަނޑު މި ހިނގާ އަހަރަށް ލަފާކޮށް އޭރު ހުށަހެޅި ބަޖެޓުގައި ދައުލަތުގެ ބޭރު ފައިސާގެ އާމްދަނީގެ ގިނަ ޓެކްހާ ފީ މަތިކުރުމަށް ހުށަހެޅި. މި ސަރުކާރުން ގެނައި ބަދަލުތަކާއެކީ މިއަދާ ހަމަ ވާސިލްވީ ދިވެހި ސަރުކާރުން އަދާކުރަންޖެހޭ އެންމެހާ ދަރަނިތަކާއި ޒިންމާތައް ގަޑިއަށް އަދާކުރަމުން. މި ހިނގާ އަހަރު ފުރަތަމަ 40 ހަފްތާގައި ވިދިވިދިގެން ސާޕްލަސްގައި ސަރުކާރު ހިންގާފައިވޭ. އެކްސްޓާނަލް ސެކްޓަރ ބެލެންސްތައް ބަލާއިރު، މަރުކަޒީ ބޭންކުގެ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް އިއުލާނުކޮށްފައިވާ ހިސާބުތައް ދައްކާ ގޮތުން، ދައުލަތުގެ ރަސްމީ ރިޒާވްގައި 860 މިލިއަން އެމެރިކާ ޑޮލަރު އެބަހުރި. އެއާއެކު 200 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ނެޓް ނުވަތަ ޔޫޒަބަލް، 200 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ ޑޮލަރު ނެޓް ނުވަތަ ޔޫޒަބަލް ރިޒާވް ގޮތުގައި ހުރިކަމަށް އަންދާޒާ ކުރެވޭ. ސަރުކާރުން ވެރިކަމާ ހަވާލުވިއިރު އޮތް މެކްރޯ އިކޮނޮމިކް އަންސްޓޭބަލް ހާލަތު ވީއްލި، ދިވެހި ސަރުކާރުން ދަރަނި ވަކިން ހާއްސަކޮށް ބޭރުގެ ދަރަނި ގަޑިން ގަޑިއަށް ދައްކާނެކަމުގެ ޔަގީންކަން އަލުން ހޯދައިފިން. ނަމަވެސް، 2026 ވަނަ އަހަރަކީ މިދިޔަ ސަރުކާރުތަކުން ދައުލަތަށް އާމްދަނީ ލިބޭ މިންގަނޑާ އިދިކޮޅަށް އަނބުރާ އެކީ އެއްފަހަރާ ދައްކާ ގޮތަށް ނަގާފައިވާ ޖުމްލަ 600 މިލިއަން އެމެރިކާ ޑޮލަރު ދެއްކުމުގެ ޒިންމާ ދިވެހި ސަރުކާރުގެ މައްޗަށް އުފައްދާފައިވާ އަހަރު. މިފަދަ ބޮޑު ދަރަނީގެ ޒިންމާއަކީ އެއްފަހަރާ އަދާކުރަން ޖެހިފައިވޭ. އާންމު ދިވެހި ރައްޔިތުންނަށް އަދި އެކްސްޓާނަލް އޮބްޒާވަރުންގެ މެދުގައި ދިވެހިރާއްޖޭގެ މާލީ މުސްތަގުބަލާމެދު ނުތަނަވަސްކަން ހިއްސާވާނެ. އެހެންކަމުން އަންނަ އަހަރު ލަފާކުރާ ބަޖެޓް އެކުލަވާލުމުގައި މިކަމަށް މާލީ ވުޒާރާއިން ވިސްނާ، ފިސްކަލް ޕޮލިސީ އެކަށައެޅުމުގައި ދަރަނީގެ ދެމެހެއްޓެނިވިކަން އިއާދަކުރުމަށް އަދި މެކްރޯ ފިސްކަލް ސްޓެބިލިޓީ ގާއިމް ކުރުމުގައި މުހިއްމު ފިސްކަލް ލަނޑުދަނޑިތަކެއް ކަނޑައަޅާފައިވޭ. މި ލަނޑުދަނޑިތައް ހާސިލުކުރާނެ ގޮތް އޮޕަރޭޝަނަލް އަމާޒުތަކެއް މި ބަޖެޓާ އެކީގައި މި އިއްޒަތްތެރި މަޖިލީހަށް ވާނީ ހުށައަޅާފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މެދުރާސްތާގެ ބަޖެޓްގެ އިސް އަމާޒަކީ ސަރުކާރުން ދެމުންދާ ހިދުމަތްތައް މެދު ނުކެނޑި ކުރިއަށް ގެންދިޔުން، ސަރުކާރުން ދިވެހި ރައްޔިތުންނަށް ވައުދުވެފައިވާ ގޮތަށް ހާސިލުކުރަންޖެހޭ ލަނޑުދަނޑިތައް ހާސިލުކުރުމަށް ބަޖެޓުން ޖާގަ ހޯދުން، ދައުލަތުގެ މާލީ ދެމެހެއްޓެނިވިކަމަށް މި ގެނެވުނު ކުރިއެރުން ދެމެހެއްޓުން، ފިސްކަލް އަދި ދަރަނީގެ ދެމެހެއްޓެނިވިކަން އިއާދަވާނެ ގޮތުގެ މަތިން މެކްރޯ ފިސްކަލް ސްޓެބިލިޓީ ކަށަވަރުކުރުން. މި ބަޖެޓުގެ ފިސްކަލް އަމާޒަކީ 2028 ވަނަ އަހަރުގެ ނިޔަލަށް އޯވަރޯލް ޑެފިސިޓް ޖީޑީޕީގެ ނިސްބަތުން 5%އަށް ދަށްކުރުން، ދައުލަތުގެ ސީދާ ދަރަނި 117%އަށް ކުޑަކުރުން، ޕީއެސްއައިޕީ ހަރަދު 7%އަށްވުރެ މަތި ނުވާނެހެން ކަނޑައެޅުން، އެއާއެކު ހިލޭ އެހީ ނުހިމަނާ ދައުލަތުގެ އާމްދަނީގެ ނިސްބަތުން އިންޓްރެސްޓް ހަރަދު 12%އަށްވުރެ މަތި ނުވާނެހެން ހިފެހެއްޓުން، 2028ގެ ނިޔަލަށް ޖީޑީޕީގެ ނިސްބަތުން ގެރެންޓީ ދީފައިވާ ދަރަނި 10%އަށް ކުޑަކުރުން. މި ބަޖެޓުގެ އޮޕަރޭޝަނަލް އަމާޒަކީ ޖީޑީޕީގެ ނިސްބަތުން ދައުލަތުގެ އާމްދަނީ 32%އަށްވުރެ ދަށް ނުވާނެ މިންވަރެއްގައި ދެމެހެއްޓުން. ދައުލަތުގެ ރިކަރަންޓް ހަރަދުތައް ލިބޭ އާމްދަނީ ހަމަޖައްސާ، ދައުލަތުގެ ސީދާ ދަރަނި މެދުރާސްތާގައި ދަށްވާނެ މިސްރާބަކަށް ގެނައުން. ޕީއެސްއައިޕީގެ ހަރަދުގެ ޖުމްލަ ކަނޑައެޅުމުގައި ޑޮމެސްޓިކް ބަޖެޓުން ފަންޑުކުރާ މިންވަރު 70%އަށްވުރެ ބޮޑު ނުވާނެ މިންވަރެއްގައި ހިފެހެއްޓުން، ބޭރުގެ ފަރާތްތަކުން ނަގާ އިންޓްރެސްޓް ހަރަދު އާމްދަނީގެ ނިސްބަތުން 5%އަށް ހިފެހެއްޓުން. ދައުލަތުގެ ދަރަންޏާ ބެހޭ ގާނޫނުގައި ކަނޑައަޅާފައިވާ ހަމަތަކާ އިޖުރާއަތްތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދައުލަތުން ގެރެންޓީ ދިނުން. މި ދަންނަވާލެވުނު އަމާޒުތައް ހާސިލުވާނެ ގޮތުގެ މަތިން ފިސްކަލް ޕޮލިސީ އަތުރާލާ ތަންފީޒުކުރުން ބިނާވެގެން އަންނަނީ މެދުރާސްތާގައި ދައުލަތަށް ޔަގީންކަމާ އެކީ އާމްދަނީ ލިބޭކަން އެކަށައެޅިގެން. އަންނަ އަހަރު އޭޕްރީލް މަހު އެކީ އެއްފަހަރާ ދައްކަންޖެހޭ 600 މިލިއަން އެމެރިކާ ޑޮލަރު ދައްކާ ހަލާސް ކުރަންޖެހޭ ބިޔަ ޒިންމާއަށް މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިންގެ ހައިސިއްޔަތުން ދިވެހި ރައްޔިތުންގެ ހައްގުގައި ކުރިމަތިލާ އަޅުގަނޑަށް އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އާރޯކަމާ ވިލުންތެރިކަމާއެކީ ކުރިއަރަމުން އަންނަ އިޤްތިޞާދެއް އޮތުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. 2024 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، 2025 ވަނަ އަހަރުގެ އިޤްތިޞާދީ ދުވެލި ބާރުވެ، 5.4%އިން އިޤްތިޞާދު ކުރިއަރާނެ ކަމަށް ލަފާކުރެވޭ. ދިވެހި އިޤްތިޞާދު ބަރޯސާވާ ފަތުރުވެރިކަމުގެ ދާއިރާ މީ ކުރިއެރުން ބޮޑު އަހަރެއް. މީގެ ކުރިން ކޮންމެ އަހަރެއްގެ މެދުތެރޭގައި ފަތުރުވެރިކަމުގެ އަދަދު ދަށަށްދޭ. ނަމަވެސް، މިއަހަރުގެ ލޯ ސީޒަންގައި އެހެން އަހަރުތަކާ އަޅާ ބަލާއިރު ގިނަ އަދަދެއްގެ ފަތުރުވެރިން އައިކަން އަޅުގަނޑުމެން އުފަލާއެކު ފާހަގަކުރަން. ފާއިތުވި އަހަރު ރާއްޖެއަށް ޒިޔާރަތްކުރި ފަތުރުވެރިންގެ އަދަދު ފުރަތަމަ ފަހަރަށް 2 މިލިއަން ފަހަނައަޅާފައިވޭ. މިއަހަރުވެސް މި ސިނާއަތް ބާރު ދުވެއްޔެއްގައި ކުރިއަރާނެ ކަމަށް ލަފާކުރެވޭ. މިގޮތުން މިއަހަރުގެ ފުރަތަމަ 8 މަސް ދުވަސް ތެރޭގައި 1.5 މިލިއަން ފަތުރުވެރިން ރާއްޖެއަށް ޒިޔާރަތްކޮށްފައިވޭ. މިއީ 2024 ވަނަ އަހަރުގެ މި މުއްދަތާ އަޅާ ބަލާއިރު 9.4%ގެ ކުރިއެރުމެއް. މި ކުރިއެރުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް އޮތީ ޗައިނާ، ރަޝިޔާ، އިނގިރޭސިވިލާތް އަދި އެހެނިހެން ވިލާތުގެ ގައުމުތަކުން ޒިޔާރަތްކުރި ފަތުރުވެރިންގެ އަދަދު އިތުރުވުމުން. ފާއިތުވި އަހަރުތަކުގައި އިންޑިއާއިން ޒިޔާރަތްކުރާ ފަތުރުވެރިން ދަށްވަމުން ދިޔަ ނަމަވެސް، ސަރުކާރުން އިންޑިއާއިން އަންނަ ފަތުރުވެރިންގެ އަދަދު އިތުރުކުރުމަށް އެޅި ފިޔަވަޅުތަކާ އެކު، މިއަހަރު ފުރަތަމަ 8 މަސް ދުވަސް ތެރޭގައި އިންޑިއާގެ ފަތުރުވެރިންގެ އަދަދުވެސް ވަނީ 4.7% އިތުރުވެފަ. މިއަހަރުގެ ބެޑް ނައިޓްސް ހިސާބުތަކަށް ބަލާއިރު، 2025 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުން ފެށިގެން އޯގަސްޓް މަހުގެ ނިޔަލަށް 9.5 މިލިއަން ބެޑް ނައިޓްސް ރެކޯޑް ކުރެވިފައިވޭ. މީ 2024 ވަނަ އަހަރުގެ އެ މުއްދަތާ އަޅާ ބަލާއިރު، 6.6%ގެ ކުރިއެރުމެއް. މި ކުރިއެރުމުގެ މައިގަނޑު ސަބަބަކީ، މި މުއްދަތުގައި ރިސޯޓުގެ ބެޑް ނައިޓްސް 6%އިން ކުރިއަރާފައިވުން. މިއާއެކު ފަތުރުވެރިކަމާ ގުޅިފައިވާ ދަތުރުފަތުރާ މުވާސަލާތުގެ ދާއިރާވެސް ކުރިއަރާނެ ކަމަށް އަންދާޒާ ކުރެވޭ. މީގެ އިތުރުން މިއަހަރު ތެރޭގައި މުދަލުގެ އިމްޕޯޓްތަކަށް އައި ކުރިއެރުން ބިނާކޮށް، ހޯލްސޭލް އަދި ރީޓެއިލް ވިޔަފާރި ކުރިއަރާނެ ކަމަށް ލަފާކުރެވޭ. ފާއިތުވި އަހަރު މަސްވެރިކަމުގެ ސިނާއަތް ދަށްވި ނަމަވެސް، މިއަހަރު މި ސިނާއަތް ކުރިއަރާނެ ކަމަށް އަންދާޒާ ކުރެވޭ. 2026 ވަނަ އަހަރު އިޤްތިޞާދީ ދުވެލި 5.3% ކުރިއަރާނެ ކަމަށް އަންދާޒާ ކުރެވޭ. 2026 ވަނަ އަހަރާ 2028 ވަނަ އަހަރާ ދެމެދު ރާއްޖޭ އިޤްތިޞާދީ ކުރިއެރުން އެވްރެޖްކޮށް ހުންނާނީ އަންދާޒާ ކުރެވޭ ގޮތުގަ 4.9%ގަ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޕެސެންޖަ ޓާމިނަލް ބޭނުންކުރަން ފެށުމާ، ސަރަހައްދީ އެއާޕޯޓްތައް ގެނެވުނު ކުރިއެރުމާއެކު، 2026 ވަނަ އަހަރުގެ މެދުރާސްތާގައިވެސް ދިވެހިރާއްޖޭގެ ދަތުރުކުރާ ފަތުރުވެރިންގެ އަދަދު އިތުރުވެ، ފަތުރުވެރިކަމާ އެ ސިނާއަތާ ގުޅުންހުރި އެހެނިހެން ދާއިރާތައްވެސް ކުރިއަރާނެ ކަމަށް ލަފާކުރެވޭ. އަދި ސަރުކާރުގެ ޕަބްލިކް ސެކްޓަރ އިންވެސްޓްމަންޓް ޕްރޮގްރާމް ޕްރޮޖެކްޓްތަކަށް 2026 ވަނަ އަހަރާއި މެދުރާސްތާގަ ހިނގާނެ ކަމަށް ބެލެވޭ ހަރަދުތައް ބިނާކޮށް، ކޮންސްޓްރަކްޝަން އަދި ރިއަލް އެސްޓޭޓް ދާއިރާ އެވްރެޖުކޮށް އަހަރަކު 3.1%އިން ކުރިއަރާނެ ކަމަށް އަންދާޒާ ކުރެވޭ. ރާއްޖޭގެ ރަސްމީ ރިޒާވް 2024 ވަނަ އަހަރު ނިމުނުއިރު، 673.9 މިލިއަން އެމެރިކާ ޑޮލަރުގައި ހުރުމަށްފަހު، ބޭރުގެ ފައިސާ ގާނޫނާ ގަވާއިދަށް ގެނެވުނު ބަދަލުތަކާ އިޤްތިޞާދީ ކުރިއެރުމާއެކު، 2025 ވަނަ އަހަރު ރަސްމީ ރިޒާވް 848.6 މިލިއަން އެމެރިކާ ޑޮލަރަށް އިތުރުވާނެ ކަމަށް ބެލެވޭ. އަދި 2026 ވަނަ އަހަރު ރަސްމީ ރިޒާވް 903.7 މިލިއަން އެމެރިކާ ޑޮލަރަށް އިތުރު ކުރެވޭނެ ކަމަށް ލަފާކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރާއްޖޭގެ އިޤްތިޞާދު ވަރުގަދަ ބިންގާގެ މައްޗަށް ބިނާކޮށް، 2026 ވަނަ އަހަރު ދިވެހި ދައުލަތަށް ލިބޭ ޖުމްލަ އާމްދަނީއާ ހިލޭ އެހީ ހުންނާނެ ކަމަށް ލަފާކުރެވެނީ 40.4 ބިލިއަން ރުފިޔާގަ. މިއީ މިއަހަރަށް ލިބޭނެ ކަމަށް ލަފާކުރެވުނު 37.9 ބިލިއަން ރުފިޔާގެ އާމްދަނީއަށް އަންނަ 6.6%ގެ ކުރިއެރުމެއް. 2025 ވަނަ އަހަރަށް އާމްދަނީ އިތުރުކުރުމަށް ތަންފީޒުކުރަން ފަށާފައިވާ ސިޔާސަތުތަކުގެ ފުރިހަމަ އަސަރު 2026 ވަނަ އަހަރުން ފެށިގެން ފެނިގެންދާނެ. ފާއިތުވި އަހަރުތަކުގަ ގިނަ ޓެކުހާއި ފީގެ ރޭޓްތަކަށް ބަދަލުގެނެސްފައި ވާއިރު، އާމްދަނީ އިތުރުކުރުމުގެ އިތުރު ސިޔާސަތެއް މިއަހަރު ބަޖެޓާއެކު ހުށަހަޅާފައެއް ނުވާނެ. އެއީ، ރާއްޖޭގެ އިޤްތިޞާދީ ދުވެއްޔަށް ހީނަރުކަމެއް އަޔަ ނުދީ އާރޯކަން ގެނައުމަށްޓަކާ. ނަމަވެސް، ޓެކުހުގެ ގާނޫނުތައް ތަންފީޒުކުރުމުގެ ފުރިހަމަ ބާރުތައް ތަންފީޒީ އިދާރާތަކަށް ލިއްބާ ދިނުމާ އެކު، މިހާރު އެފަރާތްތަކަށް ދިމާވެފައިވާ ގާނޫނީ ގޮންޖެހުންތައް އެކަށޭނަ ހައްލެއް ހޯދާ ދިނުމަށް ދައުލަތަށް ލިބެންޖެހި ނުލިބިވާ ފައިސާ ހޯދުމަށް މަގުފަހިވެގެންދާނެ. މިގޮތުން 2026 ވަނަ އަހަރު ޓެކުހުގެ އާމްދަނީ ގޮތުގައި 31.3 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވޭ. ޓެކްސް ނޫން ގޮތުގައި ލިބޭނެ އާމްދަނީ 8.7 ބިލިއަން ރުފިޔާގައި ހުންނާނެ ކަމަށް ބެލެވޭ. މީގެ އިތުރުން ހިލޭ އެހީގެ ގޮތުގައި 373.6 މިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް ބެލެވޭ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، 2026 ވަނަ މާލީ އަހަރަށް ހުށަހަޅާ ބަޖެޓަކީ 64 ބިލިއަން 202 މިލިއަން 565,720 ރުފިޔާ. މި ބަޖެޓުގައި ހިމެނިފައިވާ 9.3 ބިލިއަން ރުފިޔާގެ ސުކޫކާއި ބޮންޑް އަނބުރާ ދެއްކުމުގެ ހަރަދު ނުލާ، އަންނަ އަހަރުގެ ބަޖެޓަކީ 55 ބިލިއަން ރުފިޔާ. މިއީ 2021 ވަނަ އަހަރު ސަރުކާރުން އިޝޫކޮށްފައިވާ 500 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ސުކޫކުގެ އިތުރުން، އޭގެ ކުރިން އިޝޫކުރި 100 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ބޮންޑެއް އަނބުރާ ދައްކަން ޖެހިފައިވާތީ، ދަރަނި އަނބުރާ ދެއްކުމުގެ ހަރަދު ބޮޑުވުމުގެ ސަބަބުން އައި އިތުރުވުމެއް. މި ސަރުކާރަށް ވާރުތަވި ސުކޫކާއި ބޮންޑު އަނބުރާ ދެއްކުމުގެ ހަރަދު ނުލާ، މި ހިނގާ 2025 ވަނަ އަހަރަށް ވުރެ ކުޑަ ބަޖެޓެއް. ނަމަވެސް، މެދުރާސްތާގައި ދަރަނި އަނބުރާ ދެއްކުމުގެ ހަރަދުތައް ކުޑަވާނެ ކަމަށް ބެލެވޭތީ، 2027 ވަނަ އަހަރު 56.8 ބިލިއަން ރުފިޔާ އަދި 2028 ވަނަ އަހަރު 57 ބިލިއަން ރުފިޔާ ދައުލަތުގެ ބަޖެޓު ދަށްވާނެ ކަމަށް ލަފާކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަންނަ އަހަރު ހުށަހަޅާ ބަޖެޓުން 39.9 ބިލިއަން ރުފިޔާ ނުވަތަ ބަޖެޓުގެ 62% އެކަށައަޅާފައި ވާނީ ރިކަރަންޓް ހަރަދަށް. މީގެ ތެރޭގައި ގިނަ ޒަމާންތަކަކަށް ފަހު ދައުލަތުގެ ގިނަ އަދަދެއްގެ މުވައްޒަފުންގެ މުސާރަ ބޮޑުކޮށް ހާމަނައިޒް ކުރުން ހިމެނޭ. ތިޔަ އިއްޒަތްތެރި މަޖިލީހުގެ އަޅުގަނޑު ހުށަހަޅާ ބަޖެޓު އަމާޒުވެފައިވާނީ ދިވެހިންގެ ދިރިއުޅުމަށް ފައިދާވާނެ ދާއިރާތަކަށް، އެއީ ތައުލީމާއި، ސިއްހަތާއި، ބޯހިޔާވަހިކަމާއި، ވަޒީފާ އަދި ދިރިއުޅުމުގެ އަގު ހެޔޮކޮށް ބަދަލުތަކެއް ގެނުވާނެ ދާއިރާތައް. މީގެ އިތުރުން އަންނަން އޮތް އެތައް އަހަރުތަކެއް ގައުމު ދެމެހެއްޓެނިވި ގޮތެއްގައި ކުރިއަރުވާނެ އިޤްތިޞާދީ އިންޖީނުތަކަކަށްވެސް މި ބަޖެޓުގެ އިންވެސްޓް ކުރުމަށް ހަމަޖެހިފައިވޭ. މި ބަޖެޓު ފަރުމާ ކުރެވިފައިވަނީ ދިވެހިންގެ އެތައް ޖީލުތަކެއް ބޮލުގައި އެޅިފައިވާ ދަރަންޏަށް ލުއިތަކެއް ގެނެސް، މާލީ ހަރުދަނާކަން އިތުރުކޮށް، ދިވެހިންނަށް ހަގީގީ މާނާގައި ތަރައްގީ ގެންނާނެ ގޮތަށް ވިސްނައިގެން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، 2026 ވަނަ އަހަރަށް ޓެކުހުގެ ގޮތުގައި ލިބޭނެ ކަމަށް އަންދާޒާ ކުރަނީ 31.3 ބިލިއަން ރުފިޔާ، ޓެކްސް ނޫން އާމްދަނީ ގޮތުގައި ލިބޭނެ ކަމަށް ލަފާ ކުރަނީ 8.7 ބިލިއަން ރުފިޔާ. މީގެ އިތުރުން މިހާރު ހުޅުވިފައިވާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އާ ޓާމިނަލް އަންނަ އަހަރު މުޅިން އޮޕަރޭޝަނަލައިޒް ރީޖަނަލް އެއާޕޯޓްތައް އިތުރަށް ތަރައްގީވެ މުޅި ރާއްޖޭގައި ފަތުރުވެރިކަން ފުޅާވެގެން އަންނާނެ ކަމަށް ބެލެވޭ. މީގެ ސަބަބުން ޓީޖީއެސްޓީ، ގްރީން ޓެކްސް، އެއާޕޯޓް ޓެކްސް ފީގެ ކުރިއެރުން އަރާނެ ކަމަށް އަންދާޒާ ކުރެވޭ. މިގޮތުން ރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިން އިތުރުވުމާއެކު އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ގެނެވޭ ފީގެ މަތީ ރޭޓުގެ ފުރިހަމަ އަސަރު އަންނާނެ އަހަރުގެ ތެރޭގައި ފެނި އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ނެގޭ ފީގެ ގޮތުގައި 2.3 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވޭ. 2026 ވަނަ އަހަރު އާމްދަނީ އިތުރުކުރުމަށްޓަކައި އާމްދަނީގެ ސިޔާސަތަށް ބަދަލު ގެނައުމަށް ހުށަހަޅާފައެއް ނުވޭ. ނަމަވެސް، ޓެކްސް ތަންފީޒުކުރުމާ ދައުލަތަށް ލިބެންޖެހޭ އާމްދަނީ ހޯދުމުގެ މަސައްކަތަށް ހަރުދަނާ ކުރުމަށްޓަކައި ޓެކުހާ ބެހޭ ގާނޫނުތަކަށް ހުށަހަޅާފައިވާ އިސްލާހުތައް މި ބަޖެޓާއެކު ފާސްވުމަކީ އާމްދަނީއަށް އޭގެ ހެޔޮ ބަދަލު ފެނިގެންދާނެ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، 2025 ވަނަ އަހަރު ދައުލަތުގެ ޖުމްލަ ބަޖެޓުގެ ގޮތުގައި 56.5 ބިލިއަން ރުފިޔާ ފާސް ކުރިއިރު، މިއަހަރު ނިޔަލަށް ދައުލަތުގެ ބަޖެޓް ހުންނާނެ ކަމަށް މިހާރު އަންދާޒާ ކުރެވެނީ އިއްޒަތްތެރި މަޖިލީހުން ފާސްކޮށްދެއްވި އަދަދަށްވުރެ ކުޑަ މިންވަރެއްގައި، އެއީ 56.4 ބިލިއަން ރުފިޔާ. މީ ހަރަދު ކުޑަކުރުމަށް އަޅުގަނޑުމެން އަޅަމުންދާ ފިޔަވަޅުތަކުގެ ނަތީޖާ. 2025 ވަނަ އަހަރު ރިކަރަންޓް ހަރަދުގެ ތެރެއިން އެންމެ ބޮޑު ދަށްވުމެއް ފާހަގަކުރެވިފައިވާނީ މުސާރަ، އެލަވަންސް އަދި ލޯނު ހިދުމަތަށް. ހަމަ އެހެންމެ ޕޭ ހާމަނައިޒް ކުރުމަށް ބަޖެޓް ކުރި 500 މިލިއަން ރުފިޔާވެސް ހަރަދު ކުރެވިފައިވާނެ. މިއަހަރަށް ހިނގާނެ ކަމަށް މިހާރު، ޕޭ ހާމަނައިޒް ކުރުމުން މިއަހަރަށް ހިނގާނެ ކަމަށް މިހާރު ލަފާކުރެވޭ ބަޖެޓަކީ 250 މިލިއަން ރުފިޔާ. މީގެ އިތުރުން މިއަހަރު އިތުރުކުރުމަށް ހުށަހެޅި މުވައްޒަފުންގެ ނެގުމުގެ ހުއްދަ ދިނުމުން ކޮންޓްރޯލް ކުރުމާއި، މި ދާއިރާއިން އެޅުނު އެހެން ފިޔަވަޅުތަކުގެ ސަބަބުން މުސާރައިގެ އެލަވަންސަށް ހިނގާ ހަރަދު ވަނީ ދަށްވެފައި. 2026 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގެ ޖުމްލަ ހަރަދަކީ 49.2 ބިލިއަން ރުފިޔާ. މިއީ މިއަހަރަށް މިހާރު އަންދާޒާކުރާ ޖުމްލަ ހަރަދަށްވުރެ 11% އިތުރުވުމެއް. އަންނަ އަހަރު ހަރަދު އިތުރުވުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް ކުރާނީ ސަރުކާރުގެ ޕޭ ހާމަނައިޒޭޝަން ސިޔާސަތުގެ ދަށުން ދައުލަތުގެ މުވައްޒަފުންގެ މުސާރައަށް ގެންނަ ރާވާފައިވާ ބަދަލާ ގުޅިގެން އިތުރުވާ މުސާރައާ އުޖޫރައިގެ ޚަރަދު. އާސަންދައިގެ ހަރަދުތައް ހަރުދަނާ ކުރުމަށް މިހާރު ތަންފީޒު ކުރަމުންދާ ސިޔާސަތުތަކާއެކު، 2026 ވަނަ އަހަރު އާސަންދައަށް ކުރެވޭ ހަރަދު މިހާރެކޭ އެއް މިންވަރެއްގައި ހިފެހެއްޓޭނެ ކަމަށް ލަފާ ކުރެވޭ. 2026 ވަނަ އަހަރުގެ ބަޖެޓުގައި ކައުންސިލް ބްލޮކް ގްރާންޓުގެ ގޮތުގައި ކަނޑައަޅާފައިވާނީ 2.5 ބިލިއަން ރުފިޔާ. ކައުންސިލްތަކަށް ދޫކުރާ ބްލޮކް ގްރާންޓަކީ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން ކަނޑައެޅިފައިވާ މިންވަރަށް ފިސްކަލް ފޯމިއުލާއެއް ތެރެއިން ހުރިހާ ކައުންސިލްތަކަށް ދޭ އެހީއެއް. ބްލޮކް ގްރާންޓް ހަރަދު ކުރެވޭ އުސޫލު ހަރުދަނާ ކުރުމުގެ ތެރެއިން އެންމެ ބޭނުން ޖެހިފައިވާ ފަރާތްތަކަށް ހަރަދު ކުރުމަށް ބާރުއެޅުމުގެ ގޮތަށް ބައްޓަން ކުރުމަށް ވަނީ ނިންމާފައި. މީގެ އިތުރުން ސަރުކާރުން އަލަށް ޖުޑިޝަރީއަށް މާލީ މިނިވަންކަން ދިނުމަށް މިއަހަރު ނިންމާފައި ވުމާއެކު، އެހެން އަހަރުތަކާ ހިލާފަށް މިއަހަރުގެ ބަޖެޓުގައި ޖުޑިޝަރީގެ ދާއިރާއިން ހިނގާ ހަރަދު ވާނީ ގްރާންޓެއްގެ ގޮތުގައި ނިންމުމެއް ވެސް ނިންމާފައި. މިގޮތުން ޖުޑިޝަލް ސެކްޓަރ ގްރާންޓުގެ ގޮތުގައި 807.9 މިލިއަން ރުފިޔާ ބަޖެޓުގައި ހިމަނާފައި ވާނެ. މިއީ މިހާރު މިދާއިރާ ކުރެވޭ ހަރަދާ އަޅާ ބަލާއިރު 250 މިލިއަން ރުފިޔާގެ އިތުރުވުމެއް. މިއަހަރާ އަޅާ ބަލާއިރު ކެޕިޓަލް ހަރަދު 31.7%އަށް އިތުރުވެ، 9.3 ބިލިއަން ރުފިޔާ އަރާނެ ކަމަށް ބެލެވޭ. ސަބަބަކީ ހިނގަމުންދާ އަހަރުގެ ޕީއެސްއައިޕީ ސިޔާސަތު އަންނަ އަހަރު ވެސް ހަމަ އެފަދައިން ކުރިއަށް ގެންދިއުމާއެކު، އުމްރާނީ ތަރައްގީގެ އިތުރު މަޝްރޫއުތަކެއް އަންނަ އަހަރު ތަންފީޒުކުރަން ފަށާ ރާވާފައިވާތީ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، 2026 ވަނަ އަހަރު ސުކޫކް އަނބުރާ ދެއްކުމަށް ކުރަންޖެހޭ ހޭދަ ބޮޑުވުމުގެ ސަބަބުން ފައިނޭންސިން ހޯދަން ޖެހޭ މިންވަރު 26.3 ބިލިއަން ރުފިޔާ އުފުލޭނެ ކަމަށް އަންދާޒާކުރެވޭ. މީގެ ތެރެއިން ދަރަނި އަދާކުރުމަށް ޖުމްލަ 12.9 ބިލިއަން ރުފިޔާ ދައްކަންޖެހޭ. ހަމަ އެހެންމެ އަންނަ އަހަރު ބަޖެޓުގެ ޑެފިސިޓް ފައިނޭންސް ކުރުމަށް 8.8 ބިލިއަން ރުފިޔާ ބޭނުންވޭ. އަންނަ އަހަރު މި ފައިނޭންސިންގެ އަދަދު ހޯދަން ރާވާފައިވާ ގޮތަށް ބަލާއިރު، ބޭރުގެ ފަރާތްތަކަށް ލޯނުގެ ގޮތުގައި ބޮންޑް، ސުކޫކް ފަދަ ތަކެތި ވިއްކައިގެން، އަދި މަލްޓިލެޓަރަލް ނުވަތަ ބައިލެޓަރަލް ފައިނޭންސިންގެ ގޮތުގައި ޖުމްލަ 16.8 ބިލިއަން ރުފިޔާ ހޯދުމަށް ރާވާފައިވޭ. އިތުރަށް ދަރަނިވެރި ނުވެ، ވިސްނުންތެރިކަމާއެކު ސުކޫކް އަނބުރާ ދެއްކުމުގެ ސިޔާސަތުގެ ދަށުން މި ސަރުކާރުން ރާވާފައި ވަނީ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް ހަމަމަގަށް އަޅުވާ، ޑޮލަރުން މެނޭޖްކުރާ ފަންޑަކަށް ބަދަލުކޮށްފައި، އެ ފަންޑުގައި މިއަދުވެސް 100 މިލިއަނަށް ވުރެ ގިނަ އެމެރިކާ ޑޮލަރ، މިއަދުވެސް 100 މިލިއަން އެމެރިކާ ޑޮލަރަށްވުރެ ގިނަ ނަގުދު ފައިސާ ދަރަނި އަނބުރާ ދެއްކުމުގެ މުހިއްމު ބޭނުމަށްޓަކާ ރައްކާކޮށްފައިވޭ. އަދި ރިފައިނޭންސް ކުރެވޭ ދަރަނި އަނބުރާ ދެއްކުމަށް ރާވާފައި ވަނީ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް ޖަމާކުރެވޭ ފައިސާއިން ކަނޑައަޅާފައިވާ ވަކި މިންވަރެއް. މީގެ އިތުރުން ސުކޫކް ރީފައިނޭންސް ކުރުމަށް ބޭރުގެ ފަރާތްތަކުން ހޯދާ 450 މިލިއަން އެމެރިކާ ޑޮލަރު ނުވަތަ 6.9 ބިލިއަން ރުފިޔާގެ އިތުރުން، ރައީސުލްޖުމްހޫރިއްޔާ އެކުވެރި ގައުމުތަކަށް ކުރެއްވި ދަތުރުފުޅުތަކުގެ ސަބަބުން ބަޖެޓް ސަޕޯޓުގެ ހޯދުމަށް ރާވާފައިވާ 300 މިލިއަން އެމެރިކާ ޑޮލަރު ނުވަތަ 4.6 ބިލިއަން ރުފިޔާ ހިމެނޭ. މީގެ އިތުރުން ރާއްޖޭގެ މާލީ އިދާރާތަކުން ގާތްގަނޑަކަށް 5 ބިލިއަން ރުފިޔާ ހޯދޭނެ ކަމަށް ލަފާކުރެވޭ. ބޭރުގެ ދަރަނި އަދާކުރުމުގެ ގާބިލުކަން އިތުރުކުރުމަށް އެކުލަވާލާފައިވާ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް ޖަމާކުރާނެ ފައިސާއިން ވަކި އަދަދެއް ދައުލަތަށް ދަރަނި ދެއްކުމަށް ކަނޑައަޅައިގެން 4.2 ބިލިއަން ރުފިޔާ ދަރަނި އަނބުރާ ދެއްކުމަށް ބޭނުންކުރުމަށް ވަނީ ރާވާފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑު ތިޔަ އިއްޒަތްތެރި މަޖިލީހަށް މި ހުށައެޅި 2026 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓަކީ ފިސްކަލް އަދި ދަރަނީގެ ދެމެހެއްޓެނިވިކަން އިއާދަ ކުރުމަށް ގިނަ ފިޔަވަޅުތަކެއް ހިމަނާފައިވާ ބަޖެޓެއް. މި ސަރުކާރުން ވާރުތަވި ބޮޑެތި ދަރަނިތަކުން ދިވެހިން ސަލާމަތްކޮށް، ވިސްނުންތެރި ސިޔާސަތުތަކެއް ދަށުން މުސްތަގުބަލުގެ ޖީލުތަކަށް ބުރަ ބޮޑު ނުވާނެހެން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތަރައްގީގެ ތަސައްވަރު ކުލަކޮށްދޭނެ ބިންގަލެއް. ރައްޔިތުން އާއްމު ދިރިއުޅުމުގެ ގުޅިފައިވާ ސިއްހަތު، ތައުލީމު އަދި ހަކަތަ ފަދަ މުހިއްމު އަސާސީ ހިދުމަތްތައް ދެމެހެއްޓެނިވި ހައްލުތަކެއް ގެނެސްދޭނެ ފަދަ ގޮތަކަށް ފަރުމާކޮށްފައިވާ ބަޖެޓެއް. ގައުމީ ތަރައްގީގެ މުހިއްމު ލަނޑުދަނޑިތަކާ ހަގީގީ ކުލަވަރު ގެނުވާނެ ފަދަ ބަޖެޓެއް. އަޅުގަނޑުގެ އެދުމަކީ މި ބަޖެޓު ހުށަހަޅާފައިވާ ގޮތަށް ތިޔަ އިއްޒަތްތެރި މަޖިލީހުން ފާސްކޮށްދެއްވުން. މި ފުރުސަތުގައި ތިޔަ އިއްޒަތްތެރި މަޖިލީހުން މި ދަތުރުގެ މިސްރާބު ދެއްކުމުގައި ކެތްތެރިކަމާއި ސާބިތުކަމާއެކު ތި ދެއްވާ އެއްބާރުލުމަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އެދުމަކީ 2026 ވަނަ އަހަރަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް ފާގަތި، ދައުލަތުގެ މާލިއްޔަތަށް ތަނަވަސް، ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު އިތުރުވެގެންދާނެ އަހަރެއް ކަމުގައި ލެއްވުން އެދި ދުޢާކުރުން. މި ބަޔާން ނިންމާލަން. والحمد لله. والسلام عليكم ورحمة الله وبركاته.